อยู่ที่เฮือนบุญ กันห่อข้าวต้มเสร็จแล้ว คุยกันอยู่พี่น้อง พี่เตอร์ทำงาน ขึ้น 2 โล รถนะ รถมาจากเวลากินไปไม่ได้เดียวนะ มื้อนี้ห่อข้าวต้มพี่น้อง อยู่เฮือนบุญ มันหน่อยพวกได้นะ เสร็จแล้วก็พากันกินข้าว กินข้าวแล้วก็พากันนั่งเล่นคุยกันอยู่พี่น้อง บ่มีใบตองนะ แต่ว่าเขาลดแล้ว ลดอยู่ เขาไปยัง 87 88 อยู่เลย ข่อยมาอยู่ปีแรกเนี่ย 26 นั่นคือ 35 เดี๋ยวนี้ อันนี้เป็นห่อข้าวต้ม มื้ออื่นก็สิเป็นสีเผิ้งสีเทียนเด้อพี่น้อง มื้ออื่นสีเผิ้งสีเทียน วันที่ 30 สิเป็นมื้อโม มื้อโม แล้วเพิ่นก็สิถวายช่วง ถวายช่วงเพลนะพี่น้อง เพิ่นสิถวายวันที่ 30 เลย ไปเบิ่งอีบิวเนาะ แดนเซอร์หา แดนเซอร์หา ตอนนี้กินยาลูกเลย เต้นเพลงก็บอกกินแล้ว มาตลอด แต่ถ้ากินมื้อนึงหาเห็นเพิ่นเลย กิโล 2 กิโลนะ มื้อเดียวนะ มาทางหลังอัดมาดิ มันก็แล่นมา ตัวเที่ยงมันดิ มันสุก ไปซะ ร้อน ร้อนอ่ะ ร้อน ร้อนอ่ะเนี่ย เบิ่งใกล้ๆ นี่เต้ ปักซุปเปอร์ก็หล่ออยู่ ซุปเปอร์ออกเลย นั่นแหละ ออกแล้วไปเรียนหมอ มันไปเรียน มันไปเรียนขายลูกชิ้นพ่อเนาะ มันทั้งร้องเพลงพ่อ เขาประมวลไปได้ไปเรียน มันก็สิเรียน พากันคุยกันอยู่พี่น้อง มันนี่หา มันหา กองมะพร้าว แล้ววันนี้มันบ่เอาไปเนี่ยเพื่ออะไร สมมุติว่างานเจ้ามันเลือกโอเค แบบนี้ก็คือ พี่น้อง สำหรับคลิปนี้พาพี่น้องมาชมบรรยากาศด้านมุมทางห่อข้าวต้มแค่นี้ก่อนเด้อทุกคน นั่งคุยนั่งเล่นกันอยู่ เจอกันใหม่คลิปหน้าจ้า